CHSL paper explanation 41670. Model test number 41670. Quantitative aptitude question number 51 onwards. Question number 51. The average age of four brothers is 14 years and their father is also included. The average is increased by 4 years. The age of the father in years is. The average age of the four brothers. Four brothers average is 14. Summation is 56 years. If their father's age is also included, father age could include aite and a five members are number of persons. The average is increased by 4. Increased by 4 ante 14 plus 4 18. So 18 5s are 90. 90 minus 56 34. Therefore father says is 34 years. Second option is the answer. Answer is second option. Next one. X is equal to 2 minus root 3, then the value of x cube minus 1 by x cube is. X value cheptunadu. X is equal to 2 minus root 3. 2 minus root 3. X cube minus 1 by x cube. X cube minus x power minus 3, that is 1 by x cube. So x cube minus 1 by x cube adutunadu. X cube calculate chedam. X cube calculate chesthe 2 cube 8 minus a cube minus b cube. B cube ante 3 root 3 minus 3ab into a minus b. 3ab 3 2s are 6, 6 root 3 minus 3ab into a minus b. A minus b. Okay. A cube minus b cube minus 3ab into a minus b. So therefore, a minus b whole cube and a cube minus b cube minus 3ab into a minus b. Okay, Nandi. Therefore, ikkada 8 and ikkada chuste minus of minus plus avutundi. Minus of minus plus root 3 into root 3, 3. 6 3s are 18 plus 18 avutundi idi plus 18 ee rendu multiply chestanandi 6 root 3 into root 3 multiply chesthe 6 root 3 into root 3 that is 18 plus 18 18 plus 8 26 minus ikkada 3 root 3 ikkada that is 12 root 3 minus 3 root 3 minus 12 root 3 minus 15 root 3 therefore x cube ento vachindandi x cube in this 1 by x cube ento avutundante 26 plus 15 root 3 సో కానీ ఇక్కడ రెండింటి యొక్క డిఫరెన్స్ అడిగాడు మనల్ని డిఫరెన్స్ తీసుకుంటే ఎక్స్ క్యూబ్ మైనస్ వన్ బై ఎక్స్ క్యూబ్ ఇస్ ఈక్వల్ టు డిఫరెన్స్ తీసుకున్నప్పుడు ఇది మైనస్ అవుతుంది ఇది మైనస్ అవుతుంది సార్ 26 గెట్ క్యాన్సిల్ మైనస్ 15√3 మైనస్ 15√3 మైనస్ 30√3 దేర్ ఫార్ ద ఆన్సర్ ఈస్ ఎక్స్ క్యూబ్ మైనస్ వన్ బై ఎక్స్ క్యూబ్ ఇస్ ఈక్వల్ టు మైనస్ 30√3 సెకండ్ ఆప్షన్ ఇస్ ద ఆన్సర్ నెక్స్ట్ 53 చూస్తే ఇఫ్ 3 పవర్ cube root of x plus 4 power cube root of x is equal to 5 power cube root of x. 3 power cube root of x plus 4 power cube root of x is equal to 5 power cube root of x. Thani manike em telusante 3 square plus 4 square is equal to 5 square em telusu. You know very well 3 square 9, 4 square 16, 9 plus 16, 5 square 25. Ante paina power lo edaithe cube root of x ichado that is equal to 2 avvali. 3 square plus 4 square is equal to 5 square. And a cube root of x is equal to 2. Cube root of x and x power 1 by 3. X power 1 by 3 is equal to 2. And x is equal to 2 power 3. 2 power 3 and 8. Therefore, the value of x is 8. Fourth option is the answer. Next one. 54. If x percentage of y is equal to 150 and y percentage of z is equal to x percentage of y and a xy by 100 and xy by 100 is equal to 150 and next y percentage of z and yz by 100 is equal to 300. Okay, see the dintho din divide cheyadam gaani dantho din divide cheyadam edo divide chesthe idi by idi chesam anukondi first one by second one chesam anukondi and xy by 100 by 100 cancel ayipothe xy by yz modati danni rendo dantho divide chestunnanu 150 by 300 1 by 2 so y get cancel. అంటే ఇప్పుడు క్రాస్ మల్టిప్లికేషన్ చేస్తే జెడ్ ఈజ్ ఈక్వల్ టు 2x వచ్చింది జెడ్ ఈజ్ ఈక్వల్ టు 2x దేర్ ఫార్ థర్డ్ ఆప్షన్ ఇస్ ద ఆన్సర్ జెడ్ ఈజ్ ఈక్వల్ టు 2x నెక్స్ట్ 55 ద సింప్లిఫైడ్ వాల్యూ ఆఫ్ అంటున్నాడు అండి ద సింప్లిఫైడ్ వాల్యూ ఆఫ్ 3 1 బై 5 16 బై 5 16 బై 5 16 బై 5 ప్లస్ 3 బై 5
5 threes are 15, 15 plus 1, 16 by 5 plus 3 by 5. 16 by 5 plus 3 by 5 and 19 by 5. 19 by 5 divided by 8 by 5 divided by 8 by 5. సో కింద చూస్తే 1 1 బై 7, అంటే 8 బై 7 డివైడెడ్ బై 6 బై 7. ఇది 1 బై 7 డివైడెడ్ బై 1 బై 5, అంటే 5 పైకి వెళ్ళిపోతుంది, 5 బై 7 అవుతుంది. ఈ చిన్న బ్రాకెట్ మొత్తం 5 బై 7. 6 బై 7 మైనస్ 5 బై 7 అంటే 1 బై 7. 1 బై 7. ఇక్కడ డివిజన్ లో మనం చూస్తే ఇక్కడ ఏమవుతుందంటే, ఇక్కడ 19 బై 5 డివైడెడ్ బై 8 బై 5 లో 5 గెట్ క్యాన్సిల్, 8 బై 7 1 బై 7 లో క్యాన్సిల్. అంటే ఇప్పుడు ఆ 8 కూడా కిందకు వస్తుంది. 19 బై 8 8 ఆర్ 64, దేర్ ఫోర్ ద ఆన్సర్ ఇస్ 19 బై 64. ఫోర్త్ ఆప్షన్ ఇస్ ద ఆన్సర్, ఫోర్త్ ఆప్షన్. నెక్స్ట్ 56. టూ నెంబర్స్ ఆర్ ఇన్ ద రేషియో 7:5. ఆన్ డిమినిషింగ్ ఈచ్ ఆఫ్ దెమ్ బై 40, ద రేషియో బికమ్స్ 27 బై 17. ద సమ్ ఆఫ్ ద నెంబర్స్ ఇస్ టూ నెంబర్స్ ఆర్ ఇన్ ద రేషియో 7:5, అంటే 7x 5x. ఆన్ డిమినిషింగ్ ఈచ్ నెంబర్ బై 40, ఒక్కొక్క నెంబర్ 40 డిమినిష్ చేస్తే, డిమినిష్డ్ మీన్స్ డిక్రీస్డ్, 27:17. క్రాస్ మల్టిప్లికేషన్ చేద్దాం. 17 7s are 119, 27 5s are 135, 135 119, దేర్ ఫార్ డిఫరెన్స్ ఇస్ 16 16x. ఓకే, 27 5s are 135, 17 7s are 119, దేర్ ఫార్ 16x. 17 40s, అంటే 16x = 27, కి దీనికి డిఫరెన్స్ 10, కాబట్టి 10 40s 400. సో దేర్ ఫార్ x = 25 వచ్చింది. దెన్ ద సమ్ ఆఫ్ ద నెంబర్స్, సమ్ ఆఫ్ ద నెంబర్స్ అంటే 12x. 12x = 300. ఫస్ట్ ఆప్షన్ ఇస్ ద ఆన్సర్, దేర్ ఫార్ ద సమ్ ఆఫ్ ద నెంబర్స్ ఇస్ 300. నెక్స్ట్ 57. ద రేషియో బిట్వీన్ ద స్పీడ్స్ ఆఫ్ 2 trains 5:7. ద ఫస్ట్ ట్రైన్ కవర్స్ 300 కిలోమీటర్స్ ఇన్ 3 అవర్స్. ఫస్ట్ ట్రైన్ కవర్స్ 300 కిలోమీటర్స్ ఇన్ 3 అవర్స్ అంటాడు. అంటే స్పీడ్ ఈజ్ ఈక్వల్ టు డిస్టెన్స్ బై టైమ్, డిస్టెన్స్ బై టైమ్ 300 కిలోమీటర్స్ 3 అవర్స్ అంటున్నాడు. అంటే 100 కిలోమీటర్స్ పర్ అవర్, 100 కిలోమీటర్స్ పర్ అవర్, దాట్ ఈస్ ద స్పీడ్ ఆఫ్ ద ఫస్ట్ ట్రైన్. ఇప్పుడు క్వశ్చన్ అడుగుతున్నాడు చూడండి, దెన్ ద స్పీడ్ ఆఫ్ ద ఫస్ట్ ట్రైన్ ఈస్, దెన్ ద స్పీడ్ ఆఫ్ ద ఫస్ట్ ట్రైన్ ఈస్ 100 కిలోమీటర్స్ పర్ అవర్. 300 కిలోమీటర్స్ దట్ కెన్ బి కవర్డ్ ఇన్ 3 అవర్స్, 100 కిలోమీటర్స్ పర్ అవర్, దేర్ ఫోర్ ఫోర్త్ ఆప్షన్ ఇస్ ద ఆన్సర్. ఆన్సర్ ఇస్ ఫోర్త్ ఆప్షన్. The chord of the contact of tangents, the chord of the contacts of the tangents drawn from a point on circle x² + y² = a² to the circle x² + y² = b² touches the circle x² + y² = c² such that b power p is equal to a power m into c power n, where m and p belongs to n and m and p are primes to each other. Then the value of m and p and plus 3 is. ఇక్కడ 3 ఈక్వేషన్స్ ఇచ్చాడు సర్కిల్స్, x² + y² = a² ఒకటి, అండ్ రెండవది x² + y² = b² ఒకటి, x² + y² = c² ఒకటి. ఈ మూడు టచ్ అవుతున్నాయట, 3 సర్కిల్స్, x² + y² = a² x² + y² = b² సచ్ దట్ ఈ మూడు ఎలా టచ్ అవుతున్నాయి అంటే, ఈ మూడు ఎప్పుడైతే టచ్ అవుతున్నాయో ఇక్కడ ఏబిసి జియోమెట్రిక్ ప్రోగ్రెషన్లో ఉంటాయని. అదే జియోమెట్రిక్ ప్రోగ్రెషన్ చెప్తున్నాడు, బి పవర్ పి ఇజ్ ఈక్వల్ టు సచ్ దట్ బి పవర్ పి ఇజ్ ఈక్వల్ టు ఏ పవర్ ఎం సి పవర్ ఎన్. ఇది జియోమెట్రిక్ ప్రోగ్రెషన్ చెప్తున్నాడు. జియోమెట్రిక్ ప్రోగ్రెషన్లో ఉంటే కనుక, ఈ మూడు జియోమెట్రిక్ ప్రోగ్రెషన్లో ఉంటే మనకేమవుతుందంటే b² = s అవుతుంది. జియోమెట్రిక్ ప్రోగ్రెషన్ అంటే a/b = b/c అండి. జియోమెట్రిక్ ప్రోగ్రెషన్లో ఉన్నాయి అంటే మనం ఏం చెప్తామంటే, ఆ మూడు జియోమెట్రిక్ ప్రోగ్రెషన్లో ఉంటే a/b = b/c అవుతుంది. క్రాస్ మల్టిప్లికేషన్ చేస్తే b² = ac అవుతుంది. b² = ac. సో ఇక్కడ b² = ac కండిషన్ అప్లై అయితే, అంటే p వాల్యూ 2 అవుతుంది, m వాల్యూ 1 అవుతుంది. అంటే p = 2 m = 1 n = 1. దీస్ ఆర్ ద వాల్యూస్. ఎందుకంటే b² = వాడి ఇచ్చిన కండిషన్ ఇది, b/p = a/m × c/n, b² = ac అవుతుంది. ఎందుకంటే మూడు సర్కిల్స్ ఈ విధంగా ఉంటూ టచ్ అవుతున్నాయి, అంటే a² b² c² = ఉన్నప్పుడు a/b = b/c అవుతుంది. అంటే ఆ మూడు సర్కిల్స్ టచ్ అవుతున్నప్పుడు సి ఈ విధంగా అవుతుందండి. జియోమెట్రిక్ ప్రోగ్రెషన్ ఉంటాయి. b² = ac అంటే ఇక్కడ p వాల్యూ 2, m వాల్యూ 1. సో ఇప్పుడు క్వశ్చన్ అడుగుతున్నాడు, m + n + p + 3. సో మూడు యాడ్ చేస్తే 4 4 ప్లస్ 3 7, దేర్ఫోర్ ద ఆన్సర్ ఇస్ 7. ఫోర్త్ ఆప్షన్ ఇస్ ద ఆన్సర్,
ఫోర్త్ ఆప్షన్ ఇస్ ద ఆన్సర్. నెక్స్ట్ 59. 59 చూస్తే ఎ పర్సన్ పర్చేస్డ్ ఎ వెహికల్ ఫర్ 4,90,828. 4,90,828. దిస్ ఇస్ ద కాస్ట్ ప్రైస్ ఆఫ్ ద వెహికల్ అండ్ సోల్డ్ ఇట్ ఫర్ సెల్లింగ్ ప్రైస్ చెప్తున్నాడు 5,52,920. ఇది సెల్లింగ్ ప్రైస్ అండి, ఇది కాస్ట్ ప్రైస్ అండి, డిఫరెన్స్ ప్రాఫిట్ అండి. దేర్ ఫోర్ 2 ఇక్కడ 11లోంచి 9, 0 ఇక్కడ 12, 2 ఇక్కడ 15లోంచి 9 తీస్తే 6. దేర్ ఫోర్ 62,092, దాట్ ఈస్ ద ప్రాఫిట్ ఆఫ్ టైం. సో దేర్ ఫోర్ వాట్ ఈస్ ద ప్రాఫిట్ పర్సంటేజ్ ఎండ్ అంటున్నాడు. గెయిన్ పర్సంటేజ్ కావాలట. గెయిన్ పర్సంటేజ్ అంటే గెయిన్ బై 62,092 బై కాస్ట్ ప్రైస్ 4,90,828. దిస్ ఇస్ ద కాస్ట్ ప్రైస్ ఇంటూ 100 చేస్తే దట్ గివ్స్ ద పర్సంటేజ్. ఇక్కడ మీరు అబ్జర్వ్ చేస్తే ఇది నియర్లీ 5 లాక్స్ ఉంది. ఇది 60,000, 5,60,000 అంటే సార్ 12% వస్తుంది. ఇది 5, అక్కడ 60, 12 పాయింట్ సంథింగ్ వస్తుందండి. ఇది 50 కంటే తక్కువ ఉంది కాబట్టి, 5 లాక్స్ కంటే తక్కువ ఉంది కాబట్టి, సో దే డెఫినెట్గా 12.65% అవుతుంది ఇది. దేర్ ఫోర్ ఫోర్త్ ఆప్షన్ ఇస్ ద ఆన్సర్. నెక్స్ట్ వన్ 60 చూస్తే 6 ఇంటూ, ఇఫ్ 6 ఇంటూ సెకండ్ స్క్వేర్ 59 మైనస్ కాట్ స్క్వేర్ 31. కాట్ స్క్వేర్ 31 అంటే టాన్ స్క్వేర్ 59. అంటే కాట్ స్క్వేర్ 31 బదులుగా మనం ఏం రాయొచ్చు అంటే, ఇక్కడ కాట్ స్క్వేర్ 31 బదులుగా దీని బదులుగా ఏం రాయొచ్చు అంటే మనం టాన్ స్క్వేర్ 59 రాయొచ్చు. కాట్ స్క్వేర్ 31 ఈజ్ నథింగ్ బట్ టాన్ స్క్వేర్. ఇప్పుడు సెకండ్ స్క్వేర్ 59 మైనస్ టాన్ స్క్వేర్ 59, సెకండ్ స్క్వేర్ థీటా మైనస్ టాన్ స్క్వేర్ థీటా ఇస్ ఈక్వల్ టు 1, అంటే 6 ఇంటూ 1 అయిపోతుంది. 6 ఇంటూ 1, ఆ బ్రాకెట్ మొత్తం 1 అయిపోతుంది. మైనస్ 1/3 ఇంటూ sin 90 అండి, మైనస్ 3 ఇంటూ tan² 56, tan² 34. టాన్ స్క్వేర్ 34 అంటే cot² 56. ఇప్పుడు చూడండి మల్టిప్లికేషన్, టాన్ స్క్వేర్ 56 ఇంటూ కాట్ స్క్వేర్ మిట్స్ 56. టాన్ స్క్వేర్ 56, కాట్ స్క్వేర్ 56 క్యాన్సిల్ అయిపోయి అక్కడ వై కూడా ఉంది, 3y మిగులుతుంది. 3y ఈజ్ ఈక్వల్ టు వై. ఇది ఏం లేదు, కాట్ స్క్వేర్ 31 బదులుగా టాన్ స్క్వేర్ 59, టాన్ స్క్వేర్ 34 బదులుగా కాట్ స్క్వేర్ 56 రాస్తే ఇది ఏమో 6 ఇంటూ 1, ఇది 1/3 ఇంటూ 1, 3 tan² 56, cot² 56 క్యాన్సిల్ అయిపోతుంది. మధ్యలో వై ఒకటి ఉంది, 3y మైనస్ 3y ఇంటూ వై. ఈ మైనస్ 3y టైప్కి వెళ్ళిపోతే 4y అవుతుంది, 4y. ఇప్పుడు 6లోంచి 1/3 తీస్తే 5 2/3, 5 2/3 అంటే 17/3. 17/3 ఈజ్ ఈక్వల్ టు 4y, 4y ఈజ్ ఈక్వల్ టు 17/3, y ఈజ్ ఈక్వల్ టు 17/12. దిస్ ఇస్ ద రైట్ ఆన్సర్ అండి. వాడు ఇచ్చింది అయితే ఆన్సర్ ఇది రావాలి, ఆన్సర్ ఈజ్ నాట్ దేర్. ఆన్సర్ లేదు, 8/5 ఇచ్చాడు, మరి 8/5 ఎలా వచ్చిందో నాకు అర్థం కల. ఓకే గుడ్, నెక్స్ట్ వన్. దిస్ ఇస్ ద రైట్ ఆన్సర్, 17/12 ఈజ్ ద రైట్ ఆన్సర్. నెక్స్ట్ 61. 61 చూస్తే ద రేషియో ఆఫ్ ద ఏరియాస్ ఆఫ్ 2 ట్రయాంగిల్స్, ఏరియాస్ రేషియో ఇచ్చాడు, ఏరియాస్ రేషియో అండ్ హైట్స్ రేషియో కూడా ఇచ్చాడు. ఏరియాస్ రేషియో ఇస్ 4:5 అండ్ రేషియో ఆఫ్ దేర్ హైట్స్ ఇస్ 5:3. బేసిస్ రేషియో అవుతున్నాడు, అంటే b1:b2. b1:b2 అడిగినప్పుడు ఏం చేయాలంటే మనం ఏరియాస్ రేషియోని 4:5 ఏరియాస్ రేషియోని హైట్స్ రేషియోతో డివైడ్ చేస్తే, హైట్స్ రేషియోతో డివైడ్ చేస్తే దాన్ యూ విల్ గెట్ బేసిస్ రేషియో, బేస్ రేషియో వచ్చేస్తుంది. b1:b2 ఈజ్ ఈక్వల్ టు 12:25. 12:25 సెకండ్ ఆప్షన్ ఇస్ దాట్. నెక్స్ట్, 2 స్టూడెంట్స్ ఏ అండ్ బి అపియర్డ్ ఫర్ ఎన్ ఎగ్జామినేషన్, ఏ సెక్యూర్డ్ 8 మార్క్స్ మోర్ దాన్ బి అండ్ ద మార్క్స్ ఆఫ్ ద ఫార్మర్ వాజ్ 55% ఆఫ్ ద సమ్ ఆఫ్ దేర్ మార్క్స్. అంటే ఏకి 55% వస్తే రెండోవాడికి 45% వచ్చింది, వాళ్ళిద్దరి మధ్య డిఫరెన్స్ 10%. అంటే ఏ గాట్ 55% ఆఫ్ దేర్ సమ్ అండ్ బి గాట్ 45% ఆఫ్ దేర్ సమ్ అండి. సో వాళ్ళిద్దరిది కలిపి 100%, వాళ్ళిద్దరి మధ్య డిఫరెన్స్ 8 మార్క్స్ అని చెప్తున్నాడు. 10% దేర్ ఫర్ 10% ఈజ్ ఈక్వల్ టు 8 మార్క్స్ అయితే, 10% ఈజ్ ఈక్వల్ టు 8 మార్క్స్ అయితే 5% 4 మార్క్స్, 5% 4 మార్క్స్ అవుతుందండి. 5% 4 మార్క్స్ అయితే ఇది 11 5 55 కాబట్టి 44 మార్క్స్ అండ్ వీడిది
36 మార్క్స్ అవుతుంది. ఇద్దరిది కలిపి 80 మార్క్స్. 10% 88 అంటే 100% 80 మార్క్స్. దేర్ ఫర్ ఫస్ట్ ఆప్షన్ ఇస్ ద ఆన్సర్. దిస్ ఇస్ 55%, దిస్ ఇస్ 45%. సమ్ ఆఫ్ దేర్ మార్క్స్. నెక్స్ట్. ఎ సర్కిల్ ఇస్ ఇన్స్క్రైబ్డ్ ఇన్ ఎ ట్రయాంగిల్ ఏబిసి. ఇట్ టచెస్ సైడ్స్ ఏబి, బిసి, ఏసి అట్ ఎ పాయింట్ పి, క్యూఆర్ రెస్పెక్టివ్లీ. BP is equal to 5.4, CQ is equal to 7.3, and AR is equal to 6.1. Then the perimeter of the triangle. Okay, a circle is inscribed under Nadu. A triangle is a circle. ABC triangle and ABC triangle. Lo, oka circle is inscribed in a pru, lobala. It touches tunte. A points there touches Nadu. PQ, AB nemo P the gira. BC nemo Q the gira. AC nemo R the gira touches tunte. BP is equal to. BP is equal to 5.4 and CQ is equal to 7.3, AR is equal to, that is 6.1. So, if the perimeter is equal to the summation double jayali, and 2 into 5.4, 6.1, 11.5, 11.5 plus 7.3, 18.8. 18.8 into 2 and 37.6. Therefore, the answer is 37.6. That is the perimeter of the triangle. That is 37.6. Next one, analysis. Next one, analysis. And analysis student, sorry. The given bar graph represents the imports and exports of an item in tons manufactured by a company for 5 financial years, 2013-14 to 17-18. 13-14, 14-15, 15-16, 16-17, 17-18. 5 financial years, matladutunnadu. Imports and exports. Exports is represented by blue and imports is represented by red. Okay. So, in which financial year the percentage increase in imports and exports taken together is the lowest in comparison to its previous financial year? ముందు అంటే రెండు కలిపి అంటే ఇయర్ తీసుకుంటే ఈ రెండు కలిపి అంటే ఎక్స్పోర్ట్స్ ఇంపోర్ట్స్ రెండు కలిపి ప్రీవియస్ ఇయర్తో కంపేర్ చేసినప్పుడు పర్సంటేజ్ ఇంక్రీజ్ లోయెస్ట్ ఉండాలట. పర్సంటేజ్ ఇంక్రీజ్ లోయెస్ట్ ఇక్కడ చూడండి. ఈ రెండు కలిపితే ఇది 600 800, 600 800 అంటే మనకి 1450 దగ్గరగా ఉన్నాయి. రెండు 1450 ఇక్కడ 2250. 1450 2250 అంటే ఆల్మోస్ట్ 550 800 డిఫరెన్స్ ఉంది ఇక్కడ. ఇక్కడ ఈ టోటల్ 800 డిఫరెన్స్ ఉంది. ఓకేనండి. ఇక్కడ ఇది 12 2250 అయితే ఈ రెండు కలిపితే ఆల్మోస్ట్ రెండు కలిపితే 1660 1130 అంటే 26 27 దగ్గరగా ఉన్నాయి. ఇది 22 ఇది 27 దగ్గర ఉన్నాయి. ఇప్పుడు ఇది చూస్తే 1538 1513 రెండు కలిపితే 3050. ఇది ఎంత వచ్చింది ఈ రెండు కలిపితే మనకి 2700 2800. ఇది 3050. 2800 3050 అంటే ఆల్మోస్ట్ 250 డిఫరెన్స్ ఉంది. ఇక్కడ నుంచి ఇక్కడికి తగ్గింది కానీ పెరగల. దయర్ ఫోర్ ఇక్కడ ప్రీవియస్ ఇయర్తో కంపేర్ చేస్తే లోయెస్ట్ ఇంక్రీజ్ ఎక్కడుందంటే 2016 2017. ఇక్కడికంటే ఇక్కడ బాగా పెరిగింది. ఇక్కడికంటే ఇక్కడ కొద్ది పర్వాలేదు. ఇక్కడికంటే ఇక్కడ తక్కువ పెరిగిందండి. దయర్ ఫోర్ ద ఆన్సర్ ఈజ్ 1617. ఫస్ట్ ఆప్షన్ ఇస్ ద ఆన్సర్. 2016 2017 ప్రీవియస్ ఇయర్తో కంపేర్ చేస్తే రెండు కలిపి ఇంపోర్ట్స్ అండ్ ఎక్స్పోర్ట్స్ టుగెదర్ ద పర్సంటేజ్ ఇంక్రీజ్ ఈజ్ లోయెస్ట్. ఓకే. నెక్స్ట్ 65. ఇన్ విచ్ ఫైనాన్షియల్ ఇయర్ ద అబ్సల్యూట్ డిఫరెన్స్ ఆఫ్ ద ఎక్స్పోర్ట్స్ టు దోస్ ఇంపోర్ట్స్ ఈస్ ద లోయెస్ట్. ఇక్కడ కూడా అదే అడుగుతున్నాడు. ఇంపోర్ట్స్ ఎక్స్పోర్ట్స్ డిఫరెన్స్ ఇక్కడ చూస్తే బాగానే ఉంది. ఇక్కడ డిఫరెన్స్ బాగానే ఉంది. ఇక్కడ డిఫరెన్స్ బాగా ఎక్కువ ఉంది. ఇక్కడ డిఫరెన్స్ చాలా తక్కువ ఉంది. అంటే బార్ చార్ట్లో బట్టి చెప్పేయచ్చు. ఇక్కడే డిఫరెన్స్ తక్కువ ఉంది. అంటే అగైన్ ఆన్సర్ ఇస్ 2016 17. థర్డ్ ఆప్షన్ ఇస్ ద ఆన్సర్. ఎక్కడ లోయెస్ట్ ఉంది అని అడుగుతున్నాడు. డిఫరెన్స్ ఇంపోర్ట్స్ ఎక్స్పోర్ట్ డిఫరెన్స్ ఎక్కడ లోయెస్ట్ ఉంది. వాట్ ఈస్ ద యావరేజ్ ఆఫ్ అబ్సల్యూట్ డిఫరెన్స్ బిట్వీన్ ద ఎక్స్పోర్ట్స్ అండ్ ఇంపోర్ట్స్ డ్యూరింగ్ 5 ఫైనాన్షియల్ ఇయర్స్. యావరేజ్ కట్టమంటున్నాడు. సో వాట్ ఈస్ ద యావరేజ్ ఆఫ్ అబ్సల్యూట్ డిఫరెన్స్ బిట్వీన్ ఇంపోర్ట్స్ అండ్ ఇప్పుడు ఈ డిఫరెన్స్ ఈ డిఫరెన్స్ ఈ డిఫరెన్స్ కి మొత్తం యావరేజ్ కట్టాలట. యా కమాన్. పెద్ద దాంట్లో చిన్నది 824లోంచి 638 తీసే. 824లోంచి 638 తీసేస్తే 14లోంచి 8 తీస్తే 6. ఇక్కడ 11లోంచి 8 186. నెక్స్ట్ 1256లోంచి 14 తీసేస్తే 256లోంచి 14 తీసేయాలి. 256లోంచి 14 తీసేస్తే 242. ఓకే 242.
నెక్స్ట్ 1661లోంచి 1100 తీసామనుకోండి, ముందు 561లోంచి 37 తీసేయాలి. 37 తీసేస్తే 40కి ఎంత తగ్గిందో చూడండి, 40కి 324 అంటే 524. ఎస్ 524, 524 ఇస్ ద డిఫరెన్స్. ఇక్కడ డిఫరెన్స్ చూస్తే 38లోంచి 13 తీసేయాలి, 25 ఇస్ ద డిఫరెన్స్, జస్ట్ 25. నెక్స్ట్ ఇక్కడ డిఫరెన్స్ చూస్తే 13,000 తీసేయండి ముందు, 13,000 తీసేస్తే 358లోంచి 5 తీసేస్తే 353. సో ఇది టోటల్ చేయాలి, 6 + 2 = 8, 12 + 8 = 22, 10, 16, 18, 18 + 5 = 23, 2, 5, 10, 13, 13, 30 వచ్చిందండి. సో వాట్ ఈస్ ద యావరేజ్ అని అడుగుతున్నాడు. యావరేజ్ అంటే మొత్తం 5 కాబట్టి 5తో డివైడ్ చేస్తే 13లో 2 టైమ్స్, 33లో 6 టైమ్స్, 30లో 6 టైమ్స్. దెర్ఫోర్ 266 సెకండ్ ఆప్షన్ ఇస్ ద ఆన్సర్. నెక్స్ట్ వన్, సో వాట్ ఈస్ ద రేషియో ఆఫ్ ద టోటల్ ఇంపోర్ట్స్ టు ద టోటల్ ఎక్స్పోర్ట్స్ డ్యూరింగ్ 1415 అంటే ఇక్కడ టోటల్ ఇంపోర్ట్ ఎక్స్ ముందు వాడు ఏం అడిగాడు, వాట్ ఈస్ ద రేషియో ఆఫ్ ద టోటల్ ఇంపోర్ట్స్, ఇంపోర్ట్స్ ముందు అడుగుతున్నాడు. ఇంపోర్ట్స్ అంటే దట్ ఈస్ రెడ్, టోటల్ ఇంపోర్ట్స్ టు ద ఎక్స్పోర్ట్స్. ఇంపోర్ట్స్ చూస్తే కనుక ఇంపోర్ట్స్ అంటే రెడ్ కాబట్టి 2014-15 10 10-14, తర్వాత ఇయర్ 15-16 అంటే 11-37 11-37, 16-17 16-17 15-13 15-13. అలాగే ఈ మూడు సంవత్సరాలు 14-15 15-16 16-17, ఈ మూడు సంవత్సరాలు 12-56 16-61 అండ్ 15-38, ఈ మూడు కలపాలి. యా 15-1 12-15 1 32 32-10 42-44, 44-55 44-55 ఉన్న ఆప్షన్స్ ఎన్ని ఉన్నాయి చూడండి, 44-55 రెండో ఆప్షన్లో ఉండాలి, అంటే ఇది 3-6-6-4 అయి ఉండాలి. యా 14-1-6 యా ఇది 26-36 3-6-6-4. దర్ఫర్ ద ఆన్సర్ ఈస్ 3-6-6-4 44-55, ఫోర్త్ ఆప్షన్ ఇస్ ద ఆన్సర్, దాట్ ఈస్ ద రేషియో. నెక్స్ట్ వన్ 68. సో 68 చూస్తే, ఇన్ అ ట్రాయింగిల్ ద బైసెక్టర్ ఆఫ్ యాంగిల్ బి అండ్ యాంగిల్ సి మీట్ అట్ పాయింట్ ఓ విత్ ఇన్ ఎ ట్రాయింగిల్, యాంగిల్ ఏ ఈజ్ ఈక్వల్ టు 132, మెజర్ ఆఫ్ బిఓసి. మెజర్ ఆఫ్ బిఓసి యాంగులర్ బైసెక్టర్స్ కాబట్టి 90 degrees + angle A/2 కదా ఫార్ములా మనకి. సో దేర్ ఫోర్ 90 degrees + angle A 132 132/2 అంటే 66, దేర్ ఫోర్ 156 ఇస్ ద ఆన్సర్, 156 degrees angle BOC ఈజ్ ఈక్వల్ టు, దేర్ ఫోర్ ఫోర్త్ ఆప్షన్. నెక్స్ట్, సో నెక్స్ట్ ఎలా ఉందంటే AQ + BQ + C³ ఈజ్ ఈక్వల్ టు 3ABC లా ఉంది. సో AQ + BQ AQ + BQ + C³ ఇజ్ ఈక్వల్ టు 3ABC అయిందంటే ఇది ఎప్పుడవుతుందంటే A + B + C ఈజ్ ఈక్వల్ టు 0 అవ్వాలి. A + B + C ఈజ్ ఈక్వల్ టు 0, ఏ అంటే X + 7 X 2X అక్కడ 2X మొత్తం 5X 5X 7 + 8 15 15 + 3 18 ఇజ్ ఈక్వల్ టు 0, దర్ ఫర్ 5X ఇజ్ ఈక్వల్ టు -18. సో -18 5X ఈజ్ ఈక్వల్ టు -18, X ఈజ్ ఈక్వల్ టు -18/5, -18/5 అంటే -3.6, దయర్ ఫర్ ద ఆన్సర్ ఈజ్ సెకండ్ ఆప్షన్ -3.6. నెక్స్ట్, కాస్ ఎక్స్ ఈజ్ ఈక్వల్ టు 1 - 1/2, కాస్ ఎక్స్ ఈజ్ ఈక్వల్ టు 1/2 అయితే కనుక మనకి కాస్ 60 కదండి, 1/2 కాస్ 60 అంటే, బట్ ఎక్స్ లెస్ దెన్ పై అండ్ 3π/2 3π/2 అంటే దట్ ఈజ్ 540/2 270, అంటే ఎక్స్ ఈజ్ లై బిట్వీన్ 180 డిగ్రీస్ పై అండ్ 270 మధ్యలో ఉందని చెప్తున్నాడు, అంటే 180 + 60 240 అయి ఉండాలి, అంటే ఇది కాస్ 240 అండి, ఇది కాస్ 240 అంటే థర్డ్ క్వాడ్రంట్లో మాట్లాడాలి ఇప్పుడు మనం, ఎందుకంటే థర్డ్ క్వాడ్రంట్లో కాస్ నెగిటివ్ అవుతుంది కాబట్టి, కాస్ 60గా తీసుకుని మనం 60గా తీసుకుని థర్డ్ క్వాడ్రంట్ మాట్లాడితే సరిపోతుంది, అంటే 180 + 60 240 అనమాట యాంగిల్, దట్ ఈజ్ ఈక్వల్ టు 240, ఎక్స్ ఈజ్ ఈక్వల్ టు 240. ఇప్పుడు క్వశ్చన్ పెడుతున్నాడు మనల్ని, 2 tan² 2 tan² x + 3 cosecant² x, ఇది వాడు అడుగుతున్నాడు. సో టాన్ 60 అంటే దట్ ఈస్ రూట్ 3, రూట్ 3 హోల్ స్క్వేర్ 3 అవుతుంది, అంటే 2 ఇంటూ 3
plus 10 square. And then third quadrant, all silver teacups, third quadrant lo 10 positive. కానీ ఇక్కడ స్క్వేర్ ఉంది కాబట్టి పాజిటివ్ తో సంబంధం లేదు ఇక్కడ సో పాజిటివ్ నెగిటివ్ అనే గొడవ లేదు ఎందుకంటే స్క్వేర్ ఉంది కాబట్టి కోసికెంట్ కోసికెంట్ 60 చెప్పండి కోసికెంట్ 60 సైన్ 60 రూట్ 3 బై 2 కోసికెంట్ 60 2 బై రూట్ 3 2 బై రూట్ 3 హోల్ స్క్వేర్ 2 బై రూట్ 3 హోల్ స్క్వేర్ ఇక్కడ రూట్ 3 హోల్ స్క్వేర్ అండి ఇది రూట్ 3 హోల్ స్క్వేర్ రూట్ 3 హోల్ స్క్వేర్ రూట్ 3 హోల్ స్క్వేర్ అంటే 2 ఇంటూ 3 2 ఇంటూ 3 ప్లస్ 3 into 4 by 3. Therefore, 3, 3 cancel. 6 plus 4. 6 plus 4. That is equal to 10. Therefore, the answer is first option. Next, 71. A, B, C can do a piece of work in 4, 20 and 60 days respectively. Working together, they can complete one third of the same work in how many days? One third of the work. One third of the work. So, 1 by 20 plus 1 by 60 plus 1 by 4. 1 by 4 plus 1 by 20 plus 1 by 60 అండి టోటల్ వర్క్ ఎల్సిఎం 60 4 15 టైమ్స్ 23 టైమ్స్ 61 టైమ్ ఓకే వన్ థర్డ్ ఆఫ్ ద వర్క్ కావాలి వన్ థర్డ్ ఆఫ్ 60 బై 19 అంటే ఇప్పుడు 3 క్యాన్సిలేషన్ 20 బై 19 20 బై 19 అంటే 1 1 బై 19 దేర్ ఫర్ ద ఆన్సర్ ఈస్ 1 1 బై 19 డేస్ దేర్ ఫర్ ఫోర్త్ ఆప్షన్ ఇస్ ద ఆన్సర్ దే ఆల్ టుగెదర్ కెన్ కంప్లీట్ వన్ థర్డ్ ఆఫ్ ద వర్క్ ఇన్ 1 1 బై 19 డేస్ నెక్స్ట్ If a 10 digit number is divisible by 88, then the value of 5 of x plus 5. 5x plus 5y, 5 of x plus y. 10 digit number 1, 2, 3, 0, x, double 5, 8, y, 2. Therefore, it is x, it is y. This is divisible by 88 అంటున్నాడు 88 అంటే 8 అండ్ 11 తో డివిజిబుల్ అవ్వాలి ముందు 8 కండిషన్ చూస్తే y ఈజ్ ఈక్వల్ టు 3 పెట్టేయచ్చండి y ఈజ్ ఈక్వల్ టు 3 y ఈజ్ ఈక్వల్ టు 3 పెడితే 832 800 లో 8 పోతుంది 32 లో 8 పోతుంది ఎస్ వెరీ క్లియర్ దాట్ ఇప్పుడు x వాల్యూ ఏమవుతుంది చూడండి 11 కండిషన్ కావాలి 11 కండిషన్ అంటే ఆల్టర్నేట్ డిజిట్స్ 1 ప్లస్ 3 4 4 ప్లస్ ఎక్స్ 4 ప్లస్ ఎక్స్ 4 ప్లస్ ఎక్స్ ప్లస్ 5 9 ప్లస్ ఎక్స్ 9 ప్లస్ ఎక్స్ ప్లస్ 3 12 ప్లస్ ఎక్స్ 12 ప్లస్ ఎక్స్ ఈజ్ ఈక్వల్ టు ఇంకొక ఆల్టర్నేట్ 2 ప్లస్ 0 ప్లస్ 5 7 7 ప్లస్ 8 15 15 ప్లస్ 2 17 దేర్ఫోర్ x ఈజ్ ఈక్వల్ టు 5 వచ్చింది x is equal to 5 and y is equal to 3 satisfies. If the question is 5 of x plus y. 5 of x plus y. X plus y is equal to 8 and 5 8s are 40. Therefore, the answer is 40. First option is the answer. Okay. Next, 73. There was 25% off on shirt. A lady bought shirt and got an additional discount of 20% for paying in cash. Further 10% discount being a loyal customer. She paid 405 rupees. What was the price tag on the shirt? Price tag, market price అడుగుతున్నాడు తెలియదు. Let it be X rupees. Price tag. 25% off అంటే 75% వస్తుంది. 3 4th additional discount 20%. 20% అంటే 4 by 5. 80% కదా. ఇక్కడ 25% ఇచ్చాడు. Remaining 75%. 75% అంటే 3 by 4. 20% discount అంటే 80%. 80% అంటే 4 5th. And additional discount 10%. 10 by 9 by 10. డిస్కౌంట్ కాబట్టి 10% డిస్కౌంట్ ఇస్తే 9/10 సో షీ పెయిడ్ 405 రూపీస్ అని చెప్తున్నాడు ఈ 4 గెట్ క్యాన్సిల్ 9 క్యాన్సిలేషన్ ఇక్కడ 4 టైమ్స్ 5 టైమ్స్ 45 టైమ్స్ ఈ 345లో 15 టైమ్స్ దర్ ఫర్ ఎక్స్ ఇస్ ఈక్వల్ టు ఇక్కడ 5 టెన్స్ ఆర్ 50 50 15 750 దర్ ఫర్ ద కాస్ట్ ఆర్టికల్ యొక్క ట్యాగ్ ప్రైస్ ఎంత అంటే ద ప్రైస్ ట్యాగ్ ఆఫ్ ద షర్ట్ ఈస్ 750 రూపీస్ ఫోర్త్ ఆప్షన్ 74. In a triangle ABC, the length of BC is less than twice the length of AB by 3 centimeters. The length of AC exceeds the length of AB by 9 centimeters. The perimeter of the rectangle. Perimeter of the triangle ante manaki A plus sum of all the three sides. A plus B plus C. A plus B plus C is equal to the perimeter of the triangle is 34. That is given. Ippudu. ABC triangle లో BC the length of BC is BC length అంటే small a తో denote చేస్తాం the length of BC is less than అంటే small a తో denote చేస్తాం the length of BC BC కి side BC కి opposite కున్న దాని small a తో denote చేస్తాం the length of BC is less than twice the length of AB AB అంటే C is equal to 3 triangle లో మనం ట్రయాంగిల్లో
ఏబిసి అయితే ఓకే ట్రయాంగిల్ ఏబిసి అయితే ఏబికి సికి ఆపోజిట్కి ఉంది కదా ఇది సికి యాంగిల్ సికి ఆపోజిట్కి ఉన్న సైడ్ని స్మాల్ సి తోటి నోట్ చేస్తాం అంటే ఏబి ఈజ్ ఈక్వల్ టు సి అవుతుంది అలాగే యాంగిల్ ఏకి ఆపోజిట్కి ఉన్న సైడ్ని స్మాల్ ఏ తోటి నోట్ చేస్తాం ఏకి ఆపోజిట్ ఉన్నది స్మాల్ ఏ సికి ఆపోజిట్ ఉంది స్మాల్ సి బికి ఆపోజిట్కి ఉన్నది స్మాల్ బి అంటే ఏబి ఈజ్ ఈక్వల్ టు సి అవుతుంది ఏసీ ఈజ్ ఈక్వల్ టు బి అవుతుంది బీసీ ఈజ్ ఈక్వల్ టు ఏ అవుతుంది ఆ ఉద్దేశంతో రాస్తున్నాను నేను ఎస్ ఇప్పుడు చదివితే మీకు అర్థమవుతుంది ద పెరిమీటర్ ఆఫ్ ద ట్రయాంగిల్ అంటే ఏ ప్లస్ బి ప్లస్ సి సమ్ ఆఫ్ ఆల్ ద త్రీ సైడ్స్ 34 ఫస్ట్ ద లెంత్ ఆఫ్ బీసీ లెంత్ ఆఫ్ బీసీ అంటే ఏ కదా రిప్రజెంటేషన్ ఇట్ ఈజ్ లెస్ దాన్ అంటున్నాడు ట్వైస్ ద లెంత్ ఆఫ్ ఏబి లెంత్ ఆఫ్ ఏబి అంటే స్మాల్ సి దానికి ట్వైస్ అన్నాడు కాబట్టి 2c మైనస్ ఏ ఈజ్ ఈక్వల్ టు 3 అని చెప్తున్నాడు ఇంకొక ఈక్వేషన్ ఏం చెప్తున్నాడు అంటే ద లెంత్ ఆఫ్ ఏసీ ఏసీ అంటే స్మాల్ బి తో డినోట్ చేస్తాం స్మాల్ బి తో ఎక్సీడ్స్ ద లెంత్ ఆఫ్ ఏబి లెంత్ ఆఫ్ ఏబి అంటే సి దట్ ఈస్ ఈక్వల్ టు 9 బి మైనస్ సి ఈజ్ ఈక్వల్ టు 9 ఇక్కడ మూడు ఈక్వేషన్ ఇచ్చాడు ఇదొక ఈక్వేషన్ ఇదొక ఈక్వేషన్ ఇదొక ఈక్వేషన్ త్రీ ఈక్వేషన్స్ త్రీ అన్నోన్స్ వీ కెన్ సాల్వ్ చేయగలం ఓకే గుడ్ ఇప్పుడు ఇక్కడ సి ఉంది కదా సి బదులుగా రాద్దాం అంటే దీని నుంచి ఏమవుతుందంటే బి మైనస్ 9 ఈజ్ ఈక్వల్ టు సి అవుతుంది ఆ సి ఇక్కడ పెడదాం సి ఇక్కడ పెడితే 2b మైనస్ సి దగ్గర b మైనస్ 9 పెడితే 2b మైనస్ 18 మైనస్ ఏ ఈజ్ ఈక్వల్ టు 3 దర్ ఫోర్ 2b మైనస్ ఏ ఈజ్ ఈక్వల్ టు 21 మైనస్ 18 రేపుకి వస్తే అలాగే 2b మైనస్ ఏ నెక్స్ట్ అలాగే ఇది సి దగ్గర ఇక్కడ పెట్టాం అనుకోండి సి దగ్గర ఇక్కడ పెడితే ఏమవుతుంది చెప్పండి ఈ బి మైనస్ 9 ఈజ్ ఈక్వల్ టు సి సి దగ్గర బి మైనస్ 9 పెడితే ఏ ప్లస్ 2 బి ఏ ప్లస్ 2 బి ఇక్కడ మైనస్ 9 వస్తుంది మైనస్ 9 అటప్కి వెళ్తే ప్లస్ 9 అవుతుంది 43 అవుతుంది సో రెండు యాడ్ చేస్తే ఏ గెట్ క్యాన్సిల్ 4 బి 4 బి ఈజ్ ఈక్వల్ టు 4 బి ఈజ్ ఈక్వల్ టు 64 4 బి ఈజ్ ఈక్వల్ టు 64 అయితే బి ఈజ్ ఈక్వల్ టు 16 అంటే ఇప్పుడు ఏబీసీ వాల్యూస్ వస్తున్నాయి ఏబీసీ వాల్యూస్ ఏబీసీ వాల్యూస్ ఏమొస్తుందంటే బి ఈజ్ ఈక్వల్ టు 16 b ఈజ్ ఈక్వల్ టు 16 అయితే 16 మైనస్ 9 c ఈజ్ ఈక్వల్ టు 7 ఓకే ఇప్పుడు 16 ప్లస్ 7 23 23 దీంట్లో పోతే ఇంకా మనకి a ఈజ్ ఈక్వల్ టు 11 11 ప్లస్ 16 27 ప్లస్ 7 34 దాట్ ఫోర్ ఇప్పుడు క్వశ్చన్ ఏమి అడిగాడు వాడు క్వశ్చన్ ఏమి అడిగాడు అంటే దెన్ ద లెంత్ ఆఫ్ ద స్మాలెస్ట్ సైడ్ ఆఫ్ ద ట్రయాంగిల్ ఈజ్ స్మాలెస్ట్ సైడ్ ఆఫ్ ద ట్రయాంగిల్ ఈజ్ 7 c ఈజ్ ద స్మాలెస్ట్ సైడ్ 7 ఫోర్త్ ఆప్షన్ నెక్స్ట్ లాస్ట్ క్వశ్చన్ 75 ఇఫ్ సెకెంట్ ఎక్స్ ఈజ్ ఈక్వల్ టు 3x అండ్ టాన్ థీటా ఈజ్ ఈక్వల్ టు 3/x సెకెంట్ థీటా ఈజ్ ఈక్వల్ టు 3x ఇచ్చాడండి అండ్ టాన్ థీటా ఈజ్ ఈక్వల్ టు 3/x ఇచ్చాడు స్క్వేరింగ్ అండ్ బోత్ సైడ్స్ చేస్తే సెకెంట్ స్క్వేర్ థీటా ఈజ్ ఈక్వల్ టు 9x² అండ్ టాన్ స్క్వేర్ థీటా ఈజ్ ఈక్వల్ టు 9/x² ఓకే సో ఇప్పుడు యూనో వెరీ వెల్ ఐడెంటిటీ సెకెంట్ స్క్వేర్ థీటా మైనస్ టాన్ స్క్వేర్ థీటా సెకండ్ స్క్వేర్ థీటా మైనస్ టాన్ స్క్వేర్ థీటా ఈజ్ ఈక్వల్ టు 1 ఈ రెండు 9 కామన్ తీస్తే ఎక్స్ స్క్వేర్ మైనస్ 1/x² సెకండ్ స్క్వేర్ థీటా మైనస్ టాన్ స్క్వేర్ థీటా ఈజ్ ఈక్వల్ టు 1 1 ఇంటూ 1 ఈజ్ ఈక్వల్ టు 9 ఇంటూ ఎక్స్ స్క్వేర్ మైనస్ 1/x² వాడు అడిగింది ఏంటండి 9 ఇంటూ ఎక్స్ స్క్వేర్ మైనస్ 1/x² అడిగాడు దట్ ఈస్ ద వాల్యూ ఎంత వచ్చిందంటే 1 వచ్చింది దేర్ ఫోర్ ద ఆన్సర్ ఈజ్ ఫోర్త్ ఆప్షన్